పశ్చిమ గోదావరి జిల్లాలో వరద ఉధృతి ఇంకా కొనసాగుతూనే ఉంది. ఇది అంశానికి సంబంధించి పూర్తి అప్డేట్స్ అందించడానికి మా ప్రతినిధి ఏడుకొండలు లైవ్ లో సిద్ధంగా ఉన్నారు. ఓవర్ టు యు ఏడుకొండలు. తప్ప ఏ కోసాన కూడా తగ్గట్లేదు. దీంతో వారం రోజులుగా లంక గ్రామాలన్నీ కూడా పూర్తిగా నీటిలోనే ఉన్నటువంటి పరిస్థితి. అయితే మనం తాజాగా విజువల్స్ లో చూస్తే మనం యలవంచల మండలం దొడ్డిపట్ల గ్రామంలో ఉన్నాము. ఇక్కడ చూస్తే మనకు అర్థమవుతుంది, ఇళ్లలోంచి సుమారు 8 నుంచి 9 అడుగుల మేర ఈ యొక్క వరద ప్రవాహం అనేది కొనసాగుతూ ఉంది. అయితే వీటిలన్నింటినీ కూడా అవటావటిన అధికారులు వారం రోజుల క్రితమే వీళ్ళందరినీ తరలించి ఆ పునరావాస కేంద్రాలకు తరలించారు. కానీ కొంతమంది ఏదైతే వృద్ధులు బయటకు వెళ్ళలేనటువంటి వారు ఉన్నారో వారంతా కూడా ఇళ్లపైనే కాలం వెళ్లదీస్తున్నటువంటి పరిస్థితి. ఏ క్షణానికి ఏం జరుగుతుందో తెలియనటువంటి అయోమయ పరిస్థితుల్లో ఈ లంక గ్రామాల ప్రజలైతే మాత్రం కొట్టుమిట్లాడుతూ ఉన్నారు. ఇప్పటికే ఇటు పశ్చిమ గోదావరి జిల్లాలో ఉన్నటువంటి లంక గ్రామాలన్నింటిలో ఉన్నటువంటి ఉద్యానవన పంటలైనటువంటి మొక్కజొన్న, తమలపాకు, అరటి, అలాగే కాయగూరల వంటి పంటలన్నీ కూడా పూర్తిగా ధ్వంసమైపోయాయి. ఇప్పటి వరకు కూడా సుమారు ఇక్కడ మనం ఈ తాజాగా ఇప్పుడు చూస్తున్నటువంటి పరిస్థితుల్లో చూస్తే మన 15 అడుగుల మేర ఈ గ్రామంలోంచి నీరు ప్రవేశిస్తున్నటువంటి పరిస్థితి. ఇక్కడ ఒక ఫ్లోర్ వదిలి 2వ ఫ్లోర్ పైకి వెళ్ళి కూడా వీరు జీవనం చేస్తున్నటువంటి పరిస్థితి అయితే మనకి కనిపిస్తూ ఉంది. అయితే గత కొన్ని రోజులుగా ఈ యొక్క గోదావరి ఉగ్ర రూపం ఆ వరద వెనక మరొక వరద రావడం అనేది తీవ్ర భయాందోళనకు గురి చేస్తుంది. మరోవైపు చూస్తే ఇప్పుడు మనం చూస్తున్నాం కదా ఇళ్లలోకి ఏ విధంగా నీరు చేరింది అనేది. అయితే మరోవైపు అటు మహారాష్ట్ర నుంచి కూడా మరొకసారి వరద వచ్చేటువంటి ప్రమాదం పొంచి ఉంది అన్న వార్త విన్నటువంటి ఇక్కడ గ్రామస్తులంతా కూడా తీవ్ర భయాందోళనకు గురవుతున్నటువంటి పరిస్థితి. అయితే యలమంచిలి మండలంలో ఉన్నటువంటి లంక గ్రామాలతో పాటు ఆకంటి మండలంలో ఉన్నటువంటి లంక గ్రామాలన్నీ కూడా ఇప్పటికే పూర్తిగా నీటిలో దిగ్బంధంలో ఉన్నటువంటి పరిస్థితి. అయితే ఇటు ఉభయ గోదావరి జిల్లాలో ఉన్నటువంటి లంక గ్రామాలన్నింటిలో కూడా ఇదే పరిస్థితి. ఈ నీరంతా లాగడానికి మరొక 3 నుంచి 4 రోజులు పట్టేటువంటి పరిస్థితి ఉంది. ఆ తర్వాత కూడా ఇక్కడ మేట వేసినటువంటి బురదను తీసేందుకు మాత్రం వారం నుంచి 10 రోజులు పట్టే సమయం ఉంది. పూర్తిగా ఎండ కాస్తేనే కానీ బురద అంతా కూడా ఎండిపోయేటువంటి పరిస్థితి లేదు. ఇంత అయోమయ పరిస్థితుల్లో వీరంతా కూడా ఇక్కడ జీవనం కొనసాగిస్తూ ఉన్నారు. అయితే మనం చూస్తున్నాము ఇక్కడ పడవలపైనే ప్రయాణం చేసి ఇంట్లో ఉన్నటువంటి సామాన్లను ఇంకా బయటికి చేరవేసేందుకు వీరొక ప్రయత్నం అయితే చేస్తూ ఉన్నటువంటి పరిస్థితి. అయితే ఈ ప్రస్తుతానికి ఏవైతే పునరావాస కేంద్రాలు కొనసాగుతున్నాయో పునరావాస కేంద్రాల్లోనే వీరందరూ కూడా ఈ యొక్క భోజనాలు అనేది చేస్తూ కొంతమంది తమ ఇళ్లలో ఉన్నటువంటి సామాన్లు బయటకు తెచ్చుకునేటువంటి ప్రయత్నాలు కూడా ఇంకా చేస్తూ ఉన్నారు. మరొకసారి గోదావరి ఎగసిపడేటువంటి అవకాశాలు ఉన్నాయి అనే వార్త విని వీరంతా కూడా తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నటువంటి పరిస్థితి. అయితే ఇది చూస్తే ఇటు ఉభయ గోదావరి జిల్లాలతో పాటు అటు మెట్ట ప్రాంతాలైనటువంటి ఏలేరుపాడు, కుక్కునూరు మండలాల్లో కూడా ఇంకా వరద ఎక్కడ కూడా తగ్గుముఖం పట్టలేదు. భద్రాచలం నుంచి ఇప్పుడు ప్రస్తుతానికి వస్తున్నటువంటి వరద ప్రవాహం చూస్తే 19,47,000 క్యూసెక్ల నీటిని ధవళేశ్వరం నుంచి దిగువకు అధికారులు విడుదల చేస్తున్నటువంటి పరిస్థితి. మనం చూస్తే ఇళ్లలో ఇక్కడ పరిస్థితి ఎలా ఉందనేది మనకి పూర్తిగా అర్థమవుతూ ఉంది. అయితే ఇదే విధంగా మరికొద్ది రోజులు కనుక ఈ పరిస్థితి ఉంటే అనేక రకాలైనటువంటి వ్యాధులు కూడా సోకేట్టు ప్రబలేటువంటి ప్రమాదం పొంచి ఉందని చెప్పేసి ఇటు అధికారులు కూడా అప్రమత్తం అవుతున్నటువంటి పరిస్థితి. ఈ నీరు లాగిన వెంటనే కూడా ఇక్కడ బ్లీచింగ్ అనేది శానిటైజ్ చేయవలసినటువంటి అవసరం ఎంతైనా ఉంది. భవాని. రైట్, థ్యాంక్ యూ ఏడుకొండలు.